나는 행복한 사람. 언더우드. 걸을 수만 있다면 더 큰 복은 바라지 않겠습니다. 누군가는 지금 그렇게 기도를 합니다. 설 수만 있다면 더 큰 복은 바라지 않겠습니다. 누군가는 지금 그렇게 기도를 합니다. 들을 수만 있다면 더 큰 복은 바라지 않겠습니다. 누군가는 지금 그렇게 기도를 합니다. 말할 수만 있다면 더 큰 복은 바라지 않겠습니다. 누군가는 지금 그렇게 기도를 합니다. 볼 수만 있다면 더 큰 복은 바라지 않겠습니다. 누군가는 지금 그렇게 기도를 합니다. 살 수만 있다면 더 큰 복은 바라지 않겠습니다. 누군가는 지금 그렇게 기도를 합니다. 놀랍게도 누군가의 간절한 소원을 나는 다 이루고 살았습니다. 놀랍게도 누군가가 간절히 기다리는 기적이 내게는 날마다 일어나고 있었습니다. 부자 되지 못해도 빼어난 외모 아니어도 지혜롭지 못해도 내 삶에 날마다 감사하겠습니다. 날마다 누군가의 소원을 이루고 날마다 기적이 일어나는 나의 하루를, 나의 삶을 사랑하겠습니다. 사랑합니다. 내 삶, 내 인생, 나. 어떻게 해야 행복해지는지 고민하지 않겠습니다. 내가 얼마나 행복한 사람인지 날마다 깨닫겠습니다. 나의 하루는 기적입니다. 나는 행복한 사람입니다.
향수. 정지용. 넓은 벌 동쪽 끝으로 옛 이야기 지줄대는 실개천이 휘돌아 나가고, 얼룩배기 황소가 해설피 금빛 게으른 울음을 우는 곳, 그곳이 차마 꿈엔들 이칠리야. 지화로에 제가 식어지면 빈 밭에 밤바람 소리 말을 달리고, 엷은 졸음에 겨운 늙으신 아버지가 집베개를 돋아 고이시는 곳, 그곳이 차마 꿈엔들 이칠리야. 흙에서 자란 내 마음, 파란 하늘빛이 그리워 함부로 쏜 화살을 찾으려 풀섭 이슬에 함초롬 휘적시던 곳, 그곳이 차마 꿈엔들 이칠리야. 전설 바다에 춤추는 밤물결 같은 검은 기민머리 날리는 어린 누이와 아무렇지도 않고 예쁠 것도 없는 사철 발벗은 아내가 따가운 햇살을 등에 지고 이삭 줍던 곳, 그곳이 차마 꿈엔들 이칠리야. 하늘에는 성근 별, 알 수도 없는 모래성으로 발을 옮기고, 서리까마귀 우지짓고 지나가는 초라한 지붕, 흐릿한 불빛에 돌아앉아 도란도란 거리는 곳, 그곳이 차마 꿈엔들 이칠리야. 세월이 가면. 박인환. 지금 그 사람 이름은 잊었지만 그 눈동자 입술은 내 가슴에 있네. 바람이 불고 비가 올 때도 나는 저 유리창 밖 가로등 그늘의 밤을 잊지 못하지. 사랑은 가고 옛날은 남는 것. 여름날의 호숫가, 가을의 공원, 그 벤치 위에
나뭇잎은 떨어지고 나뭇잎은 흙이 되고 나뭇잎에 덮여서 우리들 사랑이 사라진다 해도 지금 그 사람 이름은 잊었지만 그 눈동자 입술은 내 가슴에 있네. 내 서늘한 가슴에 있네. 지금 그 사람 이름은 잊었지만 그 눈동자 입술은 내 가슴에 있네. 바람이 불고 비가 올 때도 나는 저 유리창 밖 가로등 그늘의 밤을 잊지 못하지. 사랑은 가고 옛날은 남는 것. 여름날의 호숫가, 가을의 공원, 그 벤치 위에 나뭇잎은 떨어지고 나뭇잎은 흙이 되고 나뭇잎에 덮여서 우리들 사랑이 사라진다 해도 지금 그 사람 이름은 잊었지만 그 눈동자 입술은 내 가슴에 있네. 첫 기도. 조지훈. 이 장벽을 무너뜨려 주십시오. 하늘이여, 그리운 이의 모습, 그리운 사람의 손길을 막고 있는 이 저주받은 장벽을 무너뜨려 주십시오. 무참히 쓰러진 선의의 인간들, 그들의 푸른 한숨 속에 이끼가 앉아있는 장벽을 당신의 손으로 하루아침에 허물어 주십시오. 다만 하나이고저 둘이 될 수 없는 국토를 아픈 배에 부벼주시는 약손같이 그렇게 자애롭게 쓸어 주십시오. 이 가슴에서 저 가슴에로 종소리처럼 울려나가는 우리의 원이 오래사 모조리 터져 불붙고 제가 되어도 이 장벽을 열어 주십시오. 빛을 주십시오. 황소처럼 터지는 울음을 주십시오. 하늘이여,
낙화. 조지훈. 꽃이 지기로 서니 바람을 탓하랴. 주렴 밖에 성긴 별이 하나 둘 쓰러지고, 귀족도 울음 뒤에 먼 산이 다가서다. 촛불을 꺼야 하리 꽃이 지는데, 꽃 지는 그림자 뜰에 어리여. 하얀 미닫이가 우련 불거라. 묻혀서 사는 이의 고운 마음을 아는 이 있을까 저 하노니. 꽃이 지는 아침은 울고 싶어라. 세한도. 유자휴. 뼈가 시리다. 넋도 벗어나지 못하는 고도의 위리안치. 찾는 사람 없으니 고요있고 흐르지 않는 절대 고독의 시간. 원수 같은 사람이 그립다. 누굴 미워라도 해야 살겠다. 무얼 찾아냈는지 까마귀 한 쌍이 진종일 울어 금부도사 행차가 당도할지 모르겠다. 삶은 어차피 한바탕 꿈이라고 치부해도 귓가에 스치는 금관 조복의 쓸림 소리, 아내의 부드러운 살결 내음새, 아이들의 자지러진 울음소리가 끝내 잊히지 않는 지독한 형벌. 무슨 겨울이 눈도 없는가. 내일 없는 적소에 무릎 꿇고 앉으니 아직도 버리지 못했구나. 질긴 목숨의 끈. 소나무는 추위에 더욱 푸르니 붓을 들어 허망한 꿈을 그린다. 초혼. 김소월. 산산이 부서진 이름이여,
허공 중에 헤어진 이름이여, 불러도 주인 없는 이름이여, 부르다가 내가 죽을 이름이여, 심중에 남아있는 말 한마디는 끝끝내 마저 하지 못하였구나. 사랑하던 그 사람이여, 사랑하던 그 사람이여. 붉은 해는 서산마루에 걸리었다. 사슴의 무리도 슬피 운다. 떨어져 나가 앉은 산 위에서 나는 그대의 이름을 부르노라. 서름에 겹도록 부르노라. 서름에 겹도록 부르노라. 부르는 소리는 비껴가지만 하늘과 땅 사이가 너무 넓구나. 선체로 이 자리에 돌이 되어도 부르다가 내가 죽을 이름이여, 사랑하던 그 사람이여, 사랑하던 그 사람이여. 독백. 시문. 사랑하는 벗이여, 슬픈 빛 감추기란 매맞기보다도 어렵소이다. 온갖 서름을 꿀꺽꿀꺽 참아 넘기고, 낮에는 히히허허 실없는 채 하건만, 쥐죽은 듯한 깊은 밤은 사나이의 통곡장 이외다. 사랑하는 벗이여, 분한 일 참기란 생목숨 끊기보다도 힘드오이다. 적덩이처럼 치밀어 오르는 가슴의 불길을 분화과 같이 하늘로 뿜어내지도 못하고, 청춘의 염통을 알코올에나 짓담그려는 이놈의 등어리에 채찍이라도 얹어 주소서. 사랑하는 그대여, 조상에게 그저 받은 뼈와 살이건을 남은 것이라고는 벌거벗은 알몸 뿐이거늘, 그것이 아까워 놈들 앞에 절하고 무릎을 꿇는 나는 샤일록보다도 더 인색한 놈이외다. 쌀 삶은 것 먹을 줄이나 아니, 그 이름이 사람이외다.
그날이 오면. 시문. 그날이 오면, 그날이 오면은 삼각산이 일어나 더덩실 춤이라도 추고, 한강물이 뒤집혀 용수숨 칠 그날이, 이 목숨이 끊기기 전에 와주기만 할 양이면, 나는 밤하늘에 나는 까마귀와 같이 종로의 인경을 머리로 들이받아 울리오리다. 두개골은 깨어져 산산조각이 나도 기뻐서 죽사움에 오히려 무슨 한이 남으리까. 그날이 와서, 오, 그날이 와서 육조 앞 넓은 길을 울며 뛰며 뒹굴어도 그래도 넘치는 기쁨에 가슴이 미어질 듯 하거든. 드는 칼로 이 몸에 가죽이라도 벗겨서 커다란 북을 만들어 들쳐 매고는 여러분의 행렬에 앞장을 서오리다. 우렁찬 그 소리를 한 번이라도 듣기만 하면 그 자리에 거꾸러져도 눈을 감겠소이다. 내 가슴에 흐르는 강. 김순. 추수도 갓 끝난 가을 저녁녘, 동막 뒷게 허우로운 논두렁길로 갈짓자 걸음으로 걸어오시던 아버지, 오늘도 자신의 운명을 탓하며 만취된 몸 흔들고 앞마당에 들어선다. 어머니 없이 서름받고 우러우러 흘린 눈물, 어화 번잎내들 이내 한 말 들어보소. 아버지의 시젓가락이 화산내 자락으로 울려 퍼진다. 성한 날 병든 날에 골고루 맺혀 있을 아버지의 긴 한숨의 사연들이 고축처럼 절절하다. 어머니도 울고 싶어 어쩔라나 어쩔라나 두 손으로 낯을 가리시고, 그래도 너희들 아버지를 지켜야 한다. 참음으로 이겨내시는 어머니 곁에는 7살 막내딸 나와 6살 손의 막내 오빠가 어머니 손잡고 울던 그 밤이 한없이 길고 슬프기만 하더라.
365날 내내 서름을 이겨내시며 불태우며 살아남은 우리 어머니. 물. 이명조. 무조건 섞이고 싶다. 섞여서 흘러가고 싶다. 가다가 거대한 산이라도 만나면 감쪽같이 통정하듯 스미고 싶다. 더 깊게, 더 낮게 흐르고 흘러 그대 잠든 마을을 지나 간혹 맹물 같은 여자라도 만나면 아무런 부담 없이 맨살로 섞여 짜디짠 바다에 닿고 싶다. 온갖 잡념을 풀고 맛도 색깔도 냄새도 풀고 참 밍밍하게 살아온 생을 지우고 찝찝한 양수 속에 씨를 키우듯 외로운 섬 하나 키우고 싶다. 그 후 햇빛 좋은 어느 날 아무도 모르게 증발했다가 문득 그대 잠 깬 마을에 비가 되어 만날까 눈이 되어 만날까 돌아온 탕자의 뒤늦은 속죄 그 쓰라린 참회의 눈물이 될까. 갈 때는 배우가 없다. 이명조. 청량한 가을볕에 피를 말린다. 소슬한 바람으로 살을 말린다. 비천한 습지에 뿌리를 박고 푸른 날을 세우고 가슴 설레던 고뇌와 욕정과 분노에 떨던 젊은 날의 속된 꿈을 말린다. 비로소 철이 들어 선문에 들듯 젖은 몸을 말리고 속을 비운다. 말리면 말린 만큼 편하고 비우면 비운 만큼 선명해지는 홀가분한 존재의 가벼움, 성성한 백발이 더욱 빛나는 저 꼿꼿한 노후여.
갈대는 갈대가 배경일 뿐 배후가 없다. 다만 끼리끼리 시린 몸을 기댄 채 집단으로 항거하다 따로따로 흩어질 반골의 동지가 있을 뿐 갈대는 갈대도 없다. 그리하여 이 가을 볕으로 바람으로 피를 말린다. 몸을 말린다. 홀가분한 존재의 탈속을 위해. 손금. 이명조. 손바닥을 펴본다. 보면 볼수록 난해한 미로. 규룡 화복이 미세하게 음각된 내 생의 판도가 드러난다. 지난날 무심히 지나쳐온 산과 들이 보이고 구겨진 세월처럼 흐르는 강물, 내가 걸어온 길도 보이고 앞으로 가야 할 길이 저문다. 신은 맨 처음 인간을 이 세상에 보내며 두 장의 지도를 쥐어 보냈다. 영원히 지울 수 없는, 그래서 함부로 보여주기 거북한 운명의 기호를 새겨 보냈다. 해답은 일러주지 않았다. 다만 저 홀로 분별할 해안을 주고 저 홀로 걸어갈 수족을 주었을 뿐. 아, 이 많은 길 중에 나는 여태 어느 길로 왔을까? 다시 손바닥을 펴본다. 좀처럼 판독하기 어려운 이 무용의 지도를 쥐고 나는 아직 오리무중 영원한 미궁 속을 헤매는 걸까? 목련. 이명조. 슬픔이 터진다. 헐벗고 추운 뜰악에서 내내 벌서던 침묵의 가지마다 하얀 옹알이가 터진다.
아직도 얼음살 박힌 그 얼얼한 생인손이 찰칵찰칵 셔터를 누르면 순백의 플래시가 터지고 이내 컬러로 인화되는 언어들, 얼굴이 유독 희고 보름을 예쁜 소학교 쪽 처녀 선생님같이 낭랑한 목소리로 출석을 부르면 네, 네 손들며 화답하는 아이들, 개나리, 진달래, 복숭아꽃, 살구꽃, 민들레, 쓴바귀꽃, 제비꽃, 잊었던 망자를 일일이 호명하는 저 고고하고 빛부신 초원이 있어 뜨거운 사랑의 입김이 있어 세상은 또 이렇듯 환해지고 눈 뜨고 사는 일이 아름다운가. 바닷가에서 오세영. 사는 길이 높고 가파르거든 바닷가 하얗게 부서지는 파도를 보아라. 아래로 아래로 흐르는 물이 하나 되어 가득히 차오르는 수평선. 스스로 자신을 낮추는 자가 얻는 평안이 거기 있다. 사는 길이 어둡고 막막하거든 바닷가 아득히 지는 일몰을 보아라. 어둠 속에서 어둠 속으로 고이는 빛이 마침내 밝히는 여명. 스스로 자신을 포기하는 자가 얻는 충족이 거기 있다. 사는 길이 슬프고 외롭거든 바닷가 가물가물 멀리 떠있는 섬을 보아라. 홀로 견디는 것은 순결한 것, 멀리 있는 것은 아름다운 것. 스스로 자신을 감내하는 자의 의지가 거기 있다. 자연학교 임보. 그것도 괜찮으리. 시골 학교 교장. 발 빠른 사람들은 이미 다 떠나고 느린 사람들만 아직 몇 남아 산과 들을 지키고 있는 산골. 전교생이 모두 10여 명, 학년과 반 구분도 없이
한 교실에서 오순도순 지내는 그런 평화의 학교. 거기 교사이며 교장이며 사환인 그런 삶도 괜찮으리. 얘들아, 오늘은 개울가로 가자. 못생긴 물풍뎅이가 얼마나 헤엄을 잘 치며 늘 보는 옆기풀이 얼마나 예쁜 꽃을 감추고 있는지 가서 찾아보자꾸나. 책에 담긴 말들은 믿을 만한 것이 못 된단다. 그것들은 탐욕과 논리로 너희들의 마음을 어지럽히고 타고난 너희들의 천진과 평화를 더럽힐 뿐. 믿을 만한 가장 정직한 책은 너희 곁에 저렇게 펼쳐진 산과 들이란다. 굳은 땅을 뚫고 돋아나는 어린 싹들, 햇살에 반짝이는 곤충들의 투명한 날개, 허공을 맴도는 수리의 날카로운 눈매, 황소의 단단한 뿔, 향긋한 쑥냄새, 종달새의 간지러운 지저김, 이 모두가 너희들의 정직한 스승이구나. 내가 할 수 있는 일은 너희들의 눈과 귀를 열게 하는 것일 뿐, 교장은 종일 뒷짐이나 지고 서서 흘러가는 구름이나 바라보고 서 있겠구나. 광화문 세종대왕께 임보. 전하, 밤도 깊은데 아직 침소에 드시지 않고 무슨 책을 그리 골똘히 들여다보시니껴? 혹 목민심서라도 들춰보시니껴? 아니면 칼의 노래라도 읽고 계시니껴? 그렇게 밤잠 주무시지 않고 독서 산매에 빠져 계시니 안질이 심할 수밖에요. 요즘은 온양의 온천수도 초정의 약수도 믿을 만한 것이 못 되니 미리 조섭하셔야 합니다. 옛날과는 달리 전기불이 대낮처럼 환하기는 합니다만 인경도 울리지 않는 광화문 심야, 내 시도 궁녀도 대불지 않고 황량한 광장의 옥자 위에 홀로 앉아 계시는 전하, 혹 감기라도 드시지 않을까 걱정스럽습니다. 연평도에 포탄이 떨어졌다고 세상이 온통 난리여서 한잔했습니다. 참, 이 작은 강토가 두 동강으로 토막이 난 사실 알고 계시니겨? 외놈들에게 짓밟혔다가 가까스로
되찾는가 싶더니 힘 있는 놈들의 등살에 밀려 어쩌다가 그렇게 되었습니다. 가관인 것은 두 패로 나누어진 한 핏줄이 원수가 되어 서로 미워하고 물어뜯고 못 잡아먹어 한달입니다. 그런데 전하, 이 어리석은 백성들이 그래도 참 기특토합니다. 운동도 잘하고 머리도 괜찮아서 장사도 잘합니다. 얼마 전 아시안 게임에선 외놈들을 제치고 2등을 하기도 하고 전자산업이며 배를 만드는 일엔 세계의 선두를 달리고 있다지 뭡니까? 뭔가 싹수가 보이는 백성들 같기는 하지예. 아마도 전하의 총기를 이어받은 때문이 아닌가 생각되기도 합니다. 그 시절에 해시계, 물시계를 만드시고 비를 재는 추국이며 천문을 관측하는 여러 기구를 만드셨으니 그렇기는 합니다만 전하께서 훈민정음을 창제하신 것은 실수였습니다. 어리석은 백성들이 말하고자 하는 바가 있어도 제 뜻을 실어 펴지 못함을 불쌍히 여겨 글자를 만드셨다고 했지에 전하의 그 측은지심이 세상을 이처럼 어지럽게 하고 있습니다. 너도 나도 쉬운 한글을 다 익혀 제 뜻을 펴느라고 얼마나 시끄럽습니까? 비위에 조금만 어긋나도 욕을 하고 데모를 하고 난리도 아닙니다. 장관이고 통령이고 물어뜯겨 만신창인기라예. 전하께서 훈민정음만 만드시지 않았더라면 어리석은 백성들을 어리석게 두어 후세의 통치자들이 탄탄대로를 달릴 수 있을 터인데 말입니다. 개인 백성들 다 때려잡을 수도 없고 그놈의 민주주의가 참 골칩니다.